ދިރާގު ޕްރެޒެންޓްސް މިނިވަން 60. މެއިން ސްޕޮންސަރ ބީއެޗްއެމް ޓްރޭޑަރސް، އެލައިޑް އިންޝުއަރެންސް، ވައިޓަލް ކެއާ އަދި އުރީދޫ މޯލްޑިވްސް. ގިފްޓް ޕާޓްނަރ އެލް މޮބައިލް. ސެޓް ޕާޓްނަރ ހައި އެންޑް ފަރނީޗަރ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. މިނިވަން 60ގެ މި ހާއްސަ ކައުންޓްޑައުން ޝޯއަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. މިއަދުގެ ޝޯއާއެކު އަޅުގަނޑު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ހުސެން ޝާހިދު އަދި އަޅުގަނޑު އާމިނަތު އީނާސް. އަޅުމެންގެ މި ޝޯގެ މައިގަނޑު މަގްސަދަކީ ހަމަ ތި އެންމެހާ ބެލުންތެރިންނާ ހަމަޔަށް އަޅުމެންގެ ޕީއެސްއެމް އަދި ޓީވީއެމް ތައްޔާރު ކުރަމުންދާ ތަފާތު އެކި އެކި ތައްޔާރީތައް މިނިވަން ދުވަހާ ގުޅިގެން މިކަންކަމާ ބެހޭ ހާއްސަ މައުލޫމާތު ތިބޭފުޅުންނަށް ހިއްސާކޮށްލުމުގެ އިތުރަށް ސަރުކާރުގެ މުއައްސަސާތަކުން މިނިވަން 60އަށް އެހެންނޫންތޯ ތައްޔާރުވަމުން މިގެންދާ ތައްޔާރީތަކުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ، އެންމެ ބޮޑު އެއް މަޝްރޫޢު ކަމުގަވާ އަޅުމެންގެ މައި ދޮރާށި ކަމުގަވާ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ އާ ޓާމިނަލް ހުޅުވުމުގެ އެންމެ ފަހުގެ އަޕްޑޭޓްސްތައް ތިބޭފުޅުންނާ ހަމަޔަށް ހިއްސާކޮށްލުން. އާދެ. އެކަމު އެއާ އެއްކޮށް ކުރިއަށް ދިއުމުގެ ކުރިން އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ ހަމަ މިހާރުވެސް މި މިނިވަން ދުވަހުގެ ހާއްސަ ހަދިޔާގެ ވާހަކަ. އާދެ، އަޅުމެންގެ ވަރަށް ހާއްސަ ހަދިޔާއެއް އަޅުމެންގެ އެންމެހާ ބެލުންތެރިންނަށް މިއޮތީ ހަމަ ހުޅުވާލީފަ. 70 އިންޗީގެ އަލްޓްރާ އެޗްޑީ ޓީވީއެއް އެހެންނޫންތޯ؟ އާދެ. ކިހިނެއްބާ ހަދަން މި ޖެހެނީ؟ ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ހަމަ ނަން ނޯޓް ކުރަމުން ކުރިއަށް ގެންދަންވީ. ކިތަންމެ ބައިވަރު ފަހަރަކު ވެސް ނަން ނޯޓް ކުރެވިދާނެ. ދެން ހަމަ ޕީއެސްއެމް އެއާއަށް ވަދެފަ އެބައި އެމީހެއްގެ ނަން ޖަހާލީމަ ހިސާބުން އެ ނިމުނީ. އާދެ. އެވަރުން ނަން ނޯޓް ކުރެވޭނެ. ކުޑަކުޑަ މަސައްކަތެއް އެކަމު އޭގެ ތެރެއިން އިންނާނެތޯ. މިނިވަން 60 ޕޭޖު ވާނެ ހޯދާލަން ޕީއެސްއެމް އެއާ ވަދެފަ. އިނގޭތޯ އެ ވަދެލީމަ އިންނާނެ ހަމަ ނަން ޖަހާލެވެން އީނާސް ވެސް ހަމަ އެ ކިޔާލަދިންހެން. ކިތަންމެ ގިނަ ފަހަރަކަށް ހަމަ އެޕްލައި ކުރަންވީ. ދެން ގުރުއަތުން އަޅުމެން ހޮވާލާނީ 26ގެ މި ހުރިހާ ހަރަކާތްތަކެއް ނިމުމަށް ފަހުގަ. އެހެންވީމަ މި ހުރިހާ މައުލޫމާތުތަކާއެކު ތިބޭފުޅުން އަޅުމެން ހަމަ ކުރިއަށް ހުރި ބައިތަކާ އެކުގަ ބައްދަލުކޮށްލާނަން. އެހެންނަމަވެސް މިވަގުތު އަޅުމެން ހަމަ ހިތްގައިމު ރީތި ލަވައަކަށް ޖެހިލާނަން. ދިރާގު ޕްރެޒެންޓްސް މިނިވަން 60. މެއިން ސްޕޮންސަރ ބީއެޗްއެމް ޓްރޭޑަރސް، އެލައިޑް އިންޝުއަރެންސް، ވައިޓަލް ކެއާ އަދި އުރީދޫ މޯލްޑިވްސް. ގިފްޓް ޕާޓްނަރ އެލް މޮބައިލް. ސެޓް ޕާޓްނަރ ހައި އެންޑް ފަރނީޗަރ. މިހާރު ހާސް ކަނޑާލާފަ ޕޭކޮށްލެވޭ. ރައްޓެހިންނާއެކީ ބިލް ބަހާލަން ވަރަށް ފަސޭހަވާނެ. ބަޖެޓަށްވުރެ މަތިން ހަރަދު ނުވާ ގޮތަށް. ސަބް ވޮލެޓް ގޮތުގަ ވޮލެޓް ޝެއާކޮށްލެވޭ. ދިރާގު ޕޭއާއެކު ހާސް ކަނޑާލާ. އާއިލާގެ މޭސްތިރިޔަކީ އެމީހަކު ނެތް ދުނިޔެއެއްގާވެސް އާއިލާ ބިކަނުވާނެކަން ކަށަވަރު ކުރުމަށް އެދޭނެ މީހެއް. އާއިލާގެ ކަންކަން ބަލަހައްޓާ މީހާ ދުނިޔެއާ ވަކިވެދާ ހާލަތުގާ އާއިލާގެ މާލީ ޒަރޫރީތައް ފުއްދުމުގާ ދިމާވާ ގޮންޖެހުމަށް މަދަދުވެރިޔަކަށް ލައިފް އިންޝުއަރެންސް ވެދޭ. މީގެ އިތުރުން ލައިފް އިންޝުއަރެންސް ހަމަވުމުން ގަނޑުކޮށް ފައިސާ ލިބި، އަދި ބޯނަސްގެ ޒަރީއާއިން އުމުރުން ދުވަސްވާއިރު އަބުރުވެރި ދިރިއުޅުމެއް އުޅެވޭނެކަން ޔަގީންކުރުމަށްޓަކާ ފައިސާ ރައްކާކުރުމުގެ މަގު ތަނަވަސްވެގެންދޭ. އެންމެން އަވަހަށް ފިތާލާށޭ، *929#. ސުޕަ ޑީލްތައް ހަބޭސް ވާނެ، *929#. ބޯނަސް ޑޭޓާ ބޭނުން ހެއްޔޭ، *929#. އެސްއެމްއެސް އާ އެޑްއޮންސް ހެއްޔޭ، *929#. އަގުތައް އާޗާ ލުއިވާނެ، *929#. އެންމެން އަވަހަށް ފިތާލާށޭ، *929#. އީ ޕިކަޕެއް ބޭނުންވޭތަ؟ މިފަހަރު އޭއޭގެ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން ވަރަށް ސަޅި. ގްރޭންޑް ޕްރައިޒަކަށް ނަސީބުވެރި ތިން ފަރާތަކަށް ތިން އީ ޓްރަކް. ވީކްލީ ނަސީބުވެރިންނަށް ބުނާނެ އެއްޗެއް ނެތް، ބައިވަރު އަގުހުރި އިނާމްތަކެއް. އަދި ކޮންމެ ދުވަހަކު ނަސީބު ހޮވާދޭ ދެ ފަރާތަކަށް ބީއެމްއެލް ގިފްޓް ކާޑެއް ވެސް ލިބޭ. މި ޕްރޮމޯޝަންގަ ބައިވެރިވުމަށް އޭއޭ ޕެކެޓްގަވާ ސްޓިކަރ ސްކްރެޗް ކޮށްލާފަ ސްކޭން ކޮށްލާ. އޭއޭ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން 2025. BHM Traders. އާދެ، އަދިވެސް އެއްފަހަރު ހަމަ ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް އަޅުމެން މަރުޙަބާ ދަންނަވަން. ދެންމެ އަޅުމެންނަށް ފެނިގެން އެދިޔައީ ހަމަ ތުއްތު ކުދިންތަކެއްގެ ވަރަށް ރީތި އައިޓަމެއް. ފަލާޙް ޕްރީ ސްކޫލް. ފަލާޙް ޕްރީ ސްކޫލްގެ ގަލޮޅު ދަނޑުން އެ ފެނުނީ އެއީ 2019 ވަނަ އަހަރުގެ މިނިވަން ދުވަހު ފަލާޙް ޕްރީ ސްކޫލްގެ އައިޓަމް. މިކަހަލަ ތަފާތު އައިޓަމްތަކާ އެކީގަ އެހެންނޫންތޯ އަޅުމެން މި ގެންދަނީ ކުރިއަށް. އާދެ، އަޅުމެންގެ މި ޕްރޮގްރާމް ހަމަ ފެށިގެން ކުރިއަށް ދާއިރު ތިބޭފުޅުންނާ ހަމައަށް އަޅުމެން އެކި ހިސާބުތަކުން މިނިވަން ފަސްދޮޅަހަށް އިނގޭތޯ ތައްޔާރުވަމުންދާ ތައްޔާރީތަކާ ބެހޭ މައުލޫމާތު ހިއްސާ ކޮށްލަން. އެގޮތުން އަޅުމެންނާ އެކު މިވަގުތު ހަމަ އަޅުމެން ސްޓޫޑިއޯގަ ވަރަށް ހާއްސަ ބޭފުޅަކު ވަޑައިގެން އެބަ އިންނެވި. އިނގޭތޯ އަޅުމެން މި ބަލާލަނީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން މިނިވަން ދުވަހަށް ތައްޔާރުވުމަށްޓަކާ ގިނަ ކަންތައްތައް ކުރެވެމުންދާއިރު ހއ. ކެލާއަށް މި ބަލާލަނީ. އިނގޭތޯ ހއ. ކެލާގެ ޔޫތު ފޯރަމްގެ ރައީސް އަޅުމެންނާ އެކު މިވަގުތު އަޅުމެންގެ ސްޓޫޑިއޯ ވަޑައިގެން އެބަ އިންނެވި އާމިރު އުސްމާން. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. ދެން ހއ. ކެލާއަކީ ހެވިކަމާ ކުޅިވަރުތަކުގެ، ކުޅިވަރު ކުޅުމުގެ ވަރަށް ޚާއްޞަ ފާހަގަކޮށްލެވޭ، ސަގާފީ ކުޅިވަރުތަކުގަ ޚާއްޞަކޮށް ފާހަގަކޮށްލެވޭ ރަށެއް. އެހެންމަ ފުރަތަމަވެސް އަޅުގަނޑު އަހާލާ ހިތްވަނީ އާމިރު ގާތުން، ކޮބައިތޯ މިފަހަރު މިނިވަން ފަސްދޮޅަހަށް ޚާއްޞަ ކުރެވިގެން ކުރިއަށް ގެންދާނެ ސަގާފީ ހަރަކާތަކީ؟ އާދެ، ކެލާ ޔޫތު ފޯރަމް ފަރާތުން މިފަހަރު މި އަޅުގަނޑުމެންނަށް ސަރުކާރުން ދައުވަތު ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ފުރަތަމަވެސް ދަންނަވާލަން. ދެން މިފަހަރު ފެނިގެން ދާނީ މި މަލިކު ދަނޑިގެ އެއް އައިޓަމް. މަލިކު ދަނޑީގެ އަޅުގަނޑުމެންނާ ހަމައަށް އައިރު އެބައޮތް ދެ ދަނޑި. އެއީ މާލީ ދަނޑިއާ މުޅިފޯ ދަނޑި ކިޔާ ދަނޑި. ދެން މުޅިފޯ ދަނޑި މިފަހަރު ހުށަހަޅައިދޭނީ. ދެން އޭގަ ބޭނުމެއް ނުކުރާނެ އެއްވެސް ކަހަލަ މި މިއުޒިކު އެއްވެސް އެއްޗެއް ބޭނުމެއް ނުކުރާނެ، ތާރައެއް ބެރެއް ބޭނުމެއް ނުކުރާނެ. ހަމައެކަނި ހަމަ ދެބުރީ ދަނޑި ކޮންމެ ކުއްޖަކު އަތުގަ އޮންނާނެ. ދެން އެ މި ގޮވަން ހުންނާނެ ކޮންމެސް އެއް ކުއްޖަކު. ދެން އޭނާ އެ ގޮވާ ގޮވެލި ފައްޗަކަށް ކުދިންތައް އެތުރެމުން ދާނީ. ދެން ގޮވާއިރުގަ ކުޅިއަކަށް ގޮވާނީ. މިސާލަކަށް މުޅިފޯ، މުޅިފޯ، ހެވާ މުޅިފޯ ގޮވަމުން ގޮސް، އެ ގޮވެލި ފަތި ވަކި ހިސާބަކަށް ދިޔައިމަ ބުނާނެ މިސާލަކަށް ދޮންބަނބުކެޔޮ. ބުނީމަ އެ ދަނޑިތަކުން ކުދިން އަޅުވާނީ އެ ދޮންބަނބުކެޔޮ އެ ރާގު. އަޅުވާފަ އެ ދަސްކޮށްފަ ހުރި ކުޅިއެއްގެ ގޮތަށް އެ ކުދިންގެ ހަރަކާތްތައް ގެންދާނީ. މީ މުޅިފޯ ދަނޑީގެ އާދެ. އަޅުމެންނަށް މާބޮޑަށް އަޑު އިވިފަވާ ކުޅިވަރެއް ނޫން އަނެއްހެން ސަގާފަތުގެ ތެރެއިން އަޅުމެންނަށް މަލިކު ދަނޑިއަކީ އަބަދުވެސް ހާލިފަ ވަރަށް ހާއްސަ ކުޅިވަރެއް ގޮތުގަ އަޅުމެން އަބަދުވެސް މި އޮތީ އެހެންތޯ ފާހަގަވެފަ. ދެން މި ފައިހަމަކުރުންތައް ތިދާ ގޮތުން އަދި މިއުޒިކެއް ބެރެއް ތާރެއް ނެތި އެކަން ކުރާކަމުގަ ވަނީ ވަރަށް ބޮޑަށް ސަމާލުކަން ދީގެން އެ ގޮވެއްޔަށް އެހެންތޯ މި ތިބެން މި ޖެހެނީ. ކޮން އުމުރުފުރާއެއްގެ ކުދިންތޯ މި ހަރަކާތަކުން ބައިވެރިވަނީ؟ ދެން މިފަހަރު މި ޖަމިއްޔާ މި ހިންގަނީ ވަރަށް ދިގު މުއްދަތަކަށް ހިންގާ ޕްރޮގްރާމެއް، މި ސަގާފީ ކުޅިވަރުތައް ދަސްކޮށްދިނުމުގެ ޕްރޮގްރާމް. ދެން މި ޕްރޮގްރާމުގަ މި ބައިވެރިވާނީ ގްރޭޑް 2ކުން ފެށިގެން ގްރޭޑް 10ކާ ދެމެދުގެ ކުދިންތަކެއް ބައިވެރިވާނީ. ގާތްގަނޑަކަށް 28 ކުދިން މީގަ ބައިވެރިވާނެ. ދެން މި ޒުވާނުން ވެސް ހަމަ ވަރަށް ގިނަ ޒުވާނުންނަށް ވެސް އޮންނާނެ މި ކުޅިވަރުތައް މިހާރު ދަސްވެފަ. އެ ޒުވާނުން ޖަހާލާ ޖެހުމާ، މިކުދިން ޖަހާ ޖެހުމާ ތަންކޮޅެއް ތަފާތު ވެދާނެ. މިކުދިން ވަރަށް ފަހުން އަދި ދަސްކުރަން ފެށި. އެހެން މިކުދިންގެ ކިބާގަ އެންމެ އަޅުގަނޑުމެން ބޭނުންވާ އެންމެ އާޓު ނުހުރެދާނެ. އެކަމް ބައެއް ކުދިންގެ އެބަ ހުރޭ ވަރަށް ރަނގަޅު އާޓު. ކުރިމަގެއް އެބައޮތޭ ފެންނަ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު ކުރިޔަށް އޮތްތަނުގަ ޕްރޮގްރާމުގަ މި ހިމަނަނީ ގްރޭޑް 2ކުން ފެށިގެން ވެސް ހަމަ ދަސްކޮށްދިނުމުގެ ޕްރޮގްރާމެއް މިހާރު. ދެން އަނެއް ފާހަގަކުރައްވައިފި ވަރަށް އުމުރުފުރާތައް ވަރަށް ތަފާތު އުމުރުފުރާތަކަކުން މި ބައިވެރިވެގެން އުޅޭ ވާހަކަ. އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ ރަށުގަ ވެސް އަދި މާލޭގަ ވެސް ތައްޔާރީތައް ވަމުން އަންނަތާ. ކިހާ ދުވަހެއް ވެއްޖެތޯ މި އަނެއް ހަރަކާތަށް މި އައިޓަމަށް ތައްޔާރު ވަމުން އަންނަތާ؟ ދެން މި ހަރަކާތަށް މާ ގިނަ ދުވަހެއް ނުވޭ އިނގޭތަ؟ އެއީ މި ހަރަކާތުގެ އަޅުގަނޑުމެންނަށް ދައުވަތު ލިބުނުއިރު މިއޮތީ ކުދިންގެ ޓެސްޓު ބޯމަތިވެފަ. އެހެންވީމަ ޓެސްޓަށް އަޅުގަނޑުމެން ހަމަ އެއްކޮށް މެދުކަނޑާލީ. މެދުކަނޑާލުމަށްފަހު ޓެސްޓު ނިމުނު ދުވަހުން ފެށިގެން ދެން ގާތްގަނޑަކަށް ދެތިން